చూస్తున్నారా ఫ్రెండ్స్, ఇదేంటి అనుకుంటున్నారా? కొబ్బరి చెట్టు దగ్గర అయితే వచ్చింది ఫ్రెండ్స్. చూడండి, మొదటిసారిగా అయితే ఇది కాపు వచ్చింది అనమాట. చూడండి, ఇదిగో ఈ పూలు వచ్చిందనమాట. పూలు వచ్చిన తర్వాత అయితే చూడండి, ఇదిగో చిన్నవి ఉన్నాయి ఫ్రెండ్స్. చూడండి, ఇదిగో కొబ్బరికాయలు పట్టేవి అనమాట. ఈ విధంగా రెడీ అయిపోయింది అనమాట. మేమైతే మొత్తానికి 1 2 3 4 వేస్తాం అనమాట కొబ్బరి చెట్లు. అలాగే మా మామగారు అయితే ఇక్కడ చూడండి టమాటాలు వేస్తున్నారు. టమాటాలు చూడండి, టమాటా పంట అయితే ఈ సంవత్సరం పండిస్తున్నాం. అలాగే ఇక్కడ చూడండి టమాటా మొక్కలు కూడా వేసాం అనమాట. మీరు కూడా మీ ప్రాంతాల్లో ఈ విధంగా చేసి వేసే పంట టమాటాలు పండిస్తారు లేదో కామెంట్స్లో ఒక కామెంట్ చేయండి. నా వీడియో నచ్చితే ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. బై బాయ్.